శాంతమైనటువంటి వాతావరణం మాకు ఏర్పడడం జరిగింది. ఇక్కడ ఏదో అమ్మవారి యొక్క శక్తి ఉంది, అది అతీంద్రమైనటువంటి శక్తి అని చెప్పడం జరిగింది. ఆ మాట విన్నటువంటి మేము ఏం చేసామంటే, స్వామి మరి మీరు ఏదో అమ్మవారు అంటున్నారు, శక్తి అంటున్నారు కదా, సరే మీరు సాధువులు చెప్పినటువంటి మాటను ఎవరైనా సరే వినాల్సిందే. కాబట్టి అది ఎక్కడ ఉంది ఏంటని చూపించగలుగుతారంటే, ఆ మహానుభావుని ముందు నడుస్తూ మేము వెనకాల రావడం చేత ఆయన గారి ఇక్కడ పోచమ్మ దేవాలయం పక్కన ఉన్నటువంటి ఒక ప్రైవేట్ స్థలంలో అమ్మవారు వెలిసి ఉన్నారని చెప్పిన తర్వాత మరి మేము ఒక మాట అన్నాం, ఇది ప్రైవేట్ వ్యక్తులది కదా, మరి ఆ యజమాని ఎవరో తెలియంది మనం ఆ స్థలంలో అడుగు పెట్టడం పద్ధతి కాదు కదా స్వామి, మరి ఏం చేద్దామన్న సమయంలోనే అమ్మవారే తీసుకొచ్చినట్టు ఆ యజమాని కూడా అక్కడే ఉన్నారు. ఆ సందర్భంలో ఆయన గారి యొక్క అనుమతి మేరకు నేను ఈ స్థలంలోకి రాగానే ఆ పీఠాధిపతి గారు దాదాపుగా ఒక 20 ఫీట్ల లోపల ఆ స్వామివారు అచ్చకట ప్రదక్షిణ చేసి సాష్టాంగ నమస్కారం చేసి ఈ స్థలాన్ని మాకు నిర్ణయం చేసి చెప్పారు.